ఫంగస్ అండ్ ఆల్గా పార్ట్నర్షిప్తో మిక్స్ అయి ఉండే లైకెన్స్ జస్ట్ కొన్ని సెంటీమీటర్ల పొడవే పెరుగుతాయి, కానీ బాగా చల్లని ప్రదేశాలలో ఇవి చాలా ఎక్కువ కాలం బ్రతుకుతాయి. అంటార్కిటికా ఖండంలో కొన్ని లైకెన్స్ సుమారు 4000 ఏళ్ల నాటివి. నమ్మలేని నిజం ఇది. ఒక చెట్టు అది బ్రతికున్నంత కాలం ఎంతైతే కార్బన్ డైఆక్సైడ్ని పీల్చుకుంటుందో అంతే కార్బన్ డైఆక్సైడ్ని అది చనిపోయాక వాతావరణంలోకి వదిలేస్తుంది. ఒకవేళ చెట్టుని కాల్చినా లేక అది చనిపోయాక కుళ్ళినా కూడా ఆ పర్టికులర్ చెట్టు ఎంతైతే కార్బన్ డైఆక్సైడ్ని తన జీవితకాలంలో పీల్చుకుంటుందో అది కాల్చిన తర్వాత లేక కుళ్ళిన తర్వాత అంతే కార్బన్ డైఆక్సైడ్ని అట్మాస్ఫియర్లోకి వదిలేస్తుంది.